플라워 축제! 자, 오늘부터 예술 간 GPCT 플라워 축제를 시작합니다. 축제 마지막에는 예쁜 꽃 선발 대회를 할 겁니다. 각자 정성껏 키운 꽃을 출품하세요. 1등한테는 예쁜 꽃 엠블럼을 1년 동안 달 수 있는 자격을 주니까 모두 열심히 참여하세요. 예쁜 꽃 엠블럼이라니 진짜 받고 싶다. 꽃 가꾸기라면 자신 있어. 나도 꼭 참가해야지. 그래, 루시. 너 평소에도 꽃 좋아하잖아. 열심히 해봐. 스피더, 나도 꽃 좋아해. 그리고 루시, 내가 꼭 1등 할 테니까 두고 봐. 그래, 잘해봐. 나도 열심히 할 테니까. 다들 열심히 하면 좋지. 페라도, 루시도 모두 파이팅! 이렇게 크고 화려하니까 대회에서 1등 할 수 있겠지? 치, 다들 루시만 응원하고 모두 두고 봐. 내가 꼭 루시를 이기고 1등 할 테니까. 플라워 축제? 그 얼마나 멍청하냐, 멍! 맞습니다, 깨갱! 자, 가서 플라워 축제를 엉망으로 만들어버려라, 멍! 알겠습니다, 깨갱! 푸흐흠! 으흠! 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 우와, 꽃이 정말 예쁘다! 고마워, 스피더. 내가 제일 좋아하는 꽃이야. 꽃을 정말 잘 키우는구나! 우와! 으아, 너무 예쁘다! 향기도 정말 좋아! 고마워, 제리 예쁘긴 하네 물론 내 꽃이 더 예쁘지만 그래, 누구 꽃이 더 예쁜지는 대회에서 알 수 있겠지 아, 어떡하지 루시 꽃이 훨씬 화려하고 예뻐 루시가 1등하면 다들 루시만 칭찬하겠지 아, 안 돼 어떻게 해서들 내가 꼭 1등해야 해 어, 누구세요? 누구긴 널 도와주려고 온 프롬이지, 깨갱 절 도와준다고요? 참 이걸 심어서 가꾸면 꼭 1등할 거다, 깨갱 어, 씨? 맞아, 맞아 세상에서 제일 화려하고 예쁜 꽃이 핀다고, 깨갱 세상에서 제일 화려하고 예쁜 꽃이라고요? 우와 우와 페라, 꽃이 정말 정말 예뻐 정말? 진짜 예쁘다 페라 루시꽃도 예쁘지만 페라꽃도 진짜 예쁘다 정말 예쁘다 네가 말한 대로 내 꽃보다 예쁜 것 같아 그렇지, 내가 얼마나 정성껏 갖고 왔는데 나도 꽃을 키워볼까? 다들 예쁘기만 하니까 난 재미있고 못생긴 꽃으로 그럼, 난 방귀 냄새 나는 꽃, 어때? 뭐? 이게 뭐야? 으악! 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 안 돼! 내 꽃! 베라, 안 돼! 위험한지도 몰라! 으악! 무슨 꽃이 저래? 진짜 괴물 같잖아! 스펀키! 내 꽃한테 무슨 말이야? 흠! 사실인데, 봐! 으악! 난 몰라! 내 꽃! 으악! 으악! 어? 음? 응? 지... 이름문이 어 second? 흠! 하지마! 어ellschaft 는 엄마야! 이 시각 세계였습니다. 이 시각 세계였습니다. 강으로 이동하고 있는데 만일 괴물꽃이 강의 물을 다 흡수한다면 아무도 막을 수 없게 될 것이다. 이럴 수가! 꽃 축제는 물론이고 지피시티 전체가 위험해지겠네요. 그렇다. 지피시티의 안전이 너희들에게 달려있다. 괴물꽃이 호수에 가지 못하도록 반드시 막아내야 한다. 네! 알겠습니다! 멍쳐라 괴물꽃! 이 마음대로는 안 될 거다! 이 괴물꽃! 물대포를 받아라! 안 돼, 토미! 물을 흡수하면 더 강해지잖아! 맞다. 그랬지? 강으로 가기 전에 반드시 막아야 해! 야! 으악! 작전 성공이다! 까깡! 으악! 가시가 날아온다! 모두 피! 좋았어! 일단 괴물꽃을 꼼짝 못하게 묶어두자! 좋아! 좋아, 지금이야! 소카 변신이다! 소카 변신! 소카 변신! 소카 변신! 밧줄포 발사! 발사! 지금이야! 소포 발사! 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 이럴수가! 우리 꼬치 치다니! 까깡! 빨리 도망가자, 까깡! 정말 미안해, 얘들아! 내가 키운 꼬치 축제를 망칠 뻔했어! 아니야, 페라! 악당들이 꽃을 사랑하는 네 마음을 이용한 거라고! 그래! 넌 잘못한 거 없어! 페라! 다시 꽃을 가꾸자! 같이 꽃 축제를 즐길 수 있을 거야! 그래! 페라도 꼭 예쁜 꽃 선발대회에 참가해! 꽃 엠블럼 받고 싶어 했잖아! 우리 모두 응원할게! 그래! 고마워, 얘들아! 꽃 향기 좋다! 어? 어디서 나는 향기지? 음... 어? 우와! 작은 들꽃에서 이렇게 아름다운 향기가 나다니! 그래! 내가 1등에만 눈이 멀어서 화려하고 큰 꽃에만 마음을 뺏겼어! 이렇게 작은 꽃들도 모두 아름답고 향기로운데 말이야! 날 위로해줘서 정말 고마워, 꽃들아! 질피시티 모두가 향기롭고 예쁜 꽃들 덕분에 즐거웠어요! 자, 그럼 시장님께서 대회 수상자를 발표하시겠습니다! 그럼 이번 대회 1등상은! 올해 1등은 페라! 페라! 네? 저, 정말이요? 정말 축하해, 페라! 축하해, 페라! 자, 그럼 페라에게 예쁜 꽃 엠블럼을 1년동안 수여하겠습니다! 우와, 진짜 예쁘다! 자, 페라! 수상 소감을 말해주세요! 처음에는 크고 화려한 꽃만 예뻐보였는데 작은 들꽃들이 저를 위로해줬다는 걸 깨달았어요! 그래서 제게는 들꽃들이 가장 예쁜 꽃이었어요! 1등으로 뽑아주셔서 정말 감사합니다! 정말 축하해, 페라! 좋았어! 내년은 내가 방귀냄새꽃으로 꼭 1등할거다! 뭐라고?